안녕하세요. 미미의 놀이터의 미미예요. 오늘은 짜잔! 빨대 비행기를 만들어 볼 거예요. 만드는 건 굉장히 쉬워요. 앞에는 색종이로 작은 동그라미를, 그리고 뒤쪽에는 큰 동그라미를 붙여주기만 하면 끝! 쉽죠? 자, 그럼 이제 빨대 비행기 날리러 한번 가볼까요? 슈! 쉬울 거. 자, 누가 멀리 날아가나 한번 봐볼까? 우와, 잘하네! 역시. 오, 예! 한 명씩 던져보자. 누가 멀리 날리나 한번 해볼게요. 자, 신중하게 해야 돼요. 한 번밖에 없어요, 기회는. 우와. 자, 미미 갑니다. 오. 시우 먼저. 오. 또 먼저. 시우. 우와. 이걸로 바꿔줄게. 오, 아니지, 날렸네. 그러면 이번에는 자, 거꾸로 날려봐요. 휴. 오, 좋아. 와, 알파니가 진짜 힘들다. 오늘은 빨대 비행기 만들기 놀이를 해봤는데 재밌었나요? 이 놀이가 재밌었다면 좋아요, 구독 잊지 마시고요. 저는 지금까지 미미의 놀이터의 미미였습니다.